สำหรับคนที่สิเดินทางเข้ามาปฏิบัติธรรมเด้อ จื่อเส้นทางเอาไว้ หลวงพ่อมานพ พุทธครุโต สถานธรรมพุทธครุการามตาดเค็ง บ้านเหล่าเจริญ ตำบลบุ่ง อำเภอเมือง จังหวัดอำนาจเจริญเด้อ พวกนี้เฮ็ดคลิปคือกัน ให้ใส่ชื่อใหม่เด้อ เอาตามนี้ เข้าใจบ่ล่ะ หลวงพ่อมานพ พุทธครุโต เข้าใจบ่ล่ะ สถานปฏิบัติธรรมวัดป่าพุทธครุการามตาดเค็ง บ้านเหล่าเจริญ ตำบลบุ่ง อำเภอเมือง จังหวัดอำนาจเจริญ ผู้ใดสิกดมาอิหยังก็อัน อิหยัง สิรินะ ท่านได้ถึงทางแล้ว สันทางแมงอยู่ในป่าช้า ท่านได้ถึงจุดหมายแล้ว สันแมงจุดหมายกู ใส่ เขาเอิ้นหยัง พิกัด ใส่พิกัดเอาเด้อ แล้วก็ทุกคลิปที่เฮ็ดหรือทุกโพสต์ที่เฮ็ดให้เปลี่ยนสถานชื่อใหม่เด้อ บ้านเหล่าเจริญ เฮาเข้าบ้านเหล่าเจริญอยู่แล้ว แล้วเฮาก็ขึ้นกับบ้านเหล่าเจริญอยู่แล้วนะ นั่นแหละ มาตามนั้น สำหรับผู้ที่สิเดินทางมาปฏิบัติ พวกออกจากในเมืองมา ก็มาถึงสี่แยกดอนหวายเนาะ สี่แยกดอนหวายแล้วก็เลี้ยวซ้าย ซ้ายผ่านตลอด ก็สิเห็นป้ายหลวงพ่อมานพ พุทธครุโตดอก เขาก็เห็นลูกศรชี้ไปเท่านั้นกิโล เท่านี้กิโลอยู่ จากสี่แยกดอนหวายมาประมาณ 5 กิโลเนาะ แล้วก็สิเห็นป้ายบ้านเหล่าเจริญ หลวงพ่อมานพ พุทธครุโต มันก็ขึ้นป้ายไว้หน้าบ้านเขาเจ้านั่นแหละ ขึ้นป้ายไว้ ป้ายหน้าบ้านเลยนะ บ้านเหล่าเจริญ ตำบลบุ่ง อำเภอเมือง อำเภอเมียง จังหวัดอำนาจเสื่อม ส่วนมากเฮาไปบ่ถึงอุบล เพราะว่าหยัง มันหลงอำนาจก่อนเนาะ มันเลยไปอุบลก็บ่ได้ ไปอันยโสธรก็บ่ได้ แต่ว่ามัน เพราะมันหลงอำนาจ ทุกคลิปทุกโพสต์เด้อ ให้ลงแบบนี้เด้อ บัดนี้ เพราะคนเดินทางมาก็มาแบบนี้อยู่แล้ว เฮาผ่านบ้านเหล่าเจริญตลอด เลยเป็นขึ้นบ้านเหล่าเจริญโลด สำหรับผู้เดินทางมาจากหยังทางนั้น ปทุมราชบ่ ผู้มาจากปทุมราช ถ้ามาถึงสี่แยกดอนหวาย ก็สิเห็นป้ายบอกอยู่ดอก เลี้ยวขวาพวกนี้ เลี้ยวขวาก็เบิ่งไฟแดงไฟดำนำแน่ล่ะ เบิ่งไฟดำนำเด้ บ่แม่นว่างแล้วไปเลยเด้ เนาะ ตาสิน ตาสินมันมีรถคันหนึ่ง เขาไฟแดงให้เห็นอยู่ ก็บ่คิดว่ามันว่างเด้ซั่น ไปเลยซั่น ป๊าด โตคือใจแท้ซั่น ตาสินว่า บ่แม่น มันบ่จักทีบจักแดนหยังล่ะนั่นซั่น บ่จักความหยังเด้นั่นน่ะ รถคนสไตล์ สว่ารถ มีรถมาชนมานี่ก็ ผู้อื่นผิดพุ้นเด้ บ่แม่นมันผิดเด้ คนพวกนี้นั่นดอก อีหลีนี่แหล้ว และสำหรับผู้สิเดินทางมา กด ไปเฮ็ดไว้แล้วบ่ พิกัดบ้านหวายบ่ หรือเฮ็ดบุ บ่เฮ็ดบ้านหวายบ่ อีห่านี่ก็ มึงเฮ็ดหรือบ่เฮ็ดเดี๋ยวนี้ มึงเฮ็ดพิกัดหม่องใด อีคอโต เอ้ย อีประสาทเอ้ย ถามหยังก็บ่ได้เรื่องจักอย่าง มึงหมกแต่อยู่ในห้องนั่นบ่ เนาะ แต่งหมอยบ่ เพิ่นก็แต่งออกแล้ว อาหยะอยู่อีห่านี่ก็เลย เอ้ย วันหั่งไก่ ของห่าง พวกนั้นก็หั่งเผิง พวกนั้น หั่งเผิงห่าง จั่งว่า เพื่อสิเดินทางมาก็เอาตามนี้ มาโลด มันง่ายๆ นึงดอก ถ้าสังเกตบ้านเหล่าเจริญโลด เดี๋ยวเขาเฮ็ดป้ายแล้ว เขาก็ไปติดป้ายหน้าบ้าน ทำกิจกรรมร่วมกันกับชาวบ้านเขานั่นแหละ ทาสีป้ายใหม่ แดงขาว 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 แล้วก็ติดป้ายบัดนี้ พัฒนาหมู่บ้าน ตัดหญ้า สอยง่าไม้ตามทางออก กับผู้ใหญ่บ้าน กับผู้ซอย กับอะไรละ นั่นแหละ หม่องใดเป็นหลุมเป็นบ่อ จั่งถามเขาว่า เฮาสิปรับปรุงมันถนนหนทางบ่นะ รถปูนรถเดียวก็พอละมั้งเนาะ เพราะมันวิดมาได้นะ ใส่รถปูนจัก 5 คิว แล่นหยอดไปตามที่ต่างๆ นั่นแหละ ใส่หินละเอียดเอา ใส่หินน้อยๆ แหม มันจั่งสิเข้ากันนานกับทางยางเนาะ จั่งซั้นแหละ แล้วก็ไป ที่เหลือก็เอาไปเทใส่หม่อง ไอ้ศาลาริมทาง ศาลาพักริมทางที่เฮาเฮ็ดไว้นั่นแหละ เหลือก็ไปเทให้มันจอดกันซะ มันจั่งสิบ่ได้พาตมพาดินอิหยังนะ สำหรับผู้อันสิบวชนั่นแหม นาคเฮาตอนนี้มีเท่าใด ยังพอสองหรือบ่ หรือสามอยู่บ่ อันนั้น อันไอ้หนิงบ่นับก็ได้ดอก ตอนนี้มาอยู่นำเฮาเดี๋ยวนี้นะ หลวงพี่ปวก มาบ่นี่ หลวงพี่ปวกไหม บ่ได้มา มันคากินไม้บ่ ปวกไปมันก็กินไม้ กินดิน กินหยังไปจั่งซั้นล่ะเนาะ เดี๋ยวนี้อยู่นี่สอง ก็ และอีกผู้หนึ่งอยู่นำอันหลวงพี่สวัสดิ์ มาซ้อมนาคให้มันเข้ากันได้แล้วเด้อ ผู้ว่าสิบวชที่ว่าเอาไปท่องอยู่บ้านอยู่นั่นอยู่นี่ ก็มาซ้อม ก็มาอยู่ ก็มาเบิ่งซะก่อนตั๊ว เผื่อบางทีบ่ถูกใจ ก็ยกเลิกตัวเองได้ตั๊วเนาะ แม่นบ่ล่ะ บ่แม่นว่าทำตามใจเจ้าของแบบนั้น ถ้าสิบวชแล้วก็คือมาเบิ่ง มาฝึก มาหัดขานนาค มาฝึกหัดรับใช้เพิ่น ลองเบิ่งซะก่อน ถ้าบ่ถูกใจ มันก็จั่งบ่ได้บวช มันก็คืนเมือโลด แม่นบ่ล่ะ มาเด้อ ผู้ใดที่ว่าสิมาบวช มาอันนี้ เอาใบขานนาคไปไว้แล้ว ตลอดทั้งว่าสิว่านั่นน่ะ สิบวชอยู่ยังสิห่วงบ้านอยู่ มันสิคือบ่เนาะ เนาะ บวชเข้าไปแล้วก็สิทำตามใจตัวเองอีก ก็สิบ่เบิ่งครูบาอาจารย์ ก็สิบ่เบิ่ง ก็สิบ่เฮ็ดตามพระวินัย คือพระวินัยจั่งซี้ เพิ่นว่าให้อยู่ 5 พรรษาซะก่อน จั่งให้ไปจำพรรษาที่อื่น ให้มันพ้นนิสัยซะก่อนจั่งซี้ หลายคนก็บวชปั๊บ บืนไปโลด เก่งโลด เนาะ จั่งแม่นอีหยัง พรรษามันบ่ทันได้ เพิ่นบ่ทันให้ไป ไปธุดงค์ได้อยู่ แต่ว่าบ่แม่นอยากไปจั่งใด ตามใจจั่งใด มันก็แล่นตามใจกิเลสคือเก่าตั๊ว มาบวชก็มาบวชตามใจกิเลส แม่นบ่ล่ะ ลักษณะนั้น อยู่ในเฮือนในบ้านก็เฮ็ดตามใจกิเลสมาพอแฮงแล้ว มาบวชก็ยังบ่ทน บ่ทันกลไกของกิเลสอีกอยู่ ก็ยังเฮ็ดไปตามมันอีกอยู่ บวชแล้วผมไปจำพรรษาอยู่หั่นอยู่นี่ได้บ่ หมู่เนี่ย มันบ่แม่น มันบ่เป็นแบบนั้น เพิ่นให้พ้นนิสัยคือ 5 พรรษาขึ้นไปซะก่อน มาเรียนรู้เอาข้อวัตรปฏิบัติซะก่อน หลายๆ คนที่เป็นอยู่นั่นน่ะ มันย้ายหม่องทุกข์ ย้ายหม่องเกิดใหม่ซื่อๆ เด้นั่นน่ะ เกิดอยู่นี่ทุกข์อยู่นี่ซะก่อนเลยเว้ยเนาะ บวชแล้วก็มาฟัง มาอดมาทน เวลาเพิ่นฮ้ายเพิ่นด่านั่นนี่เนี่ยละเว้ย ก็ไปเฮ็ดตามใจกิเลสอยู่หม่องอื่น ว่าบ่มีผู้ใดบังคับได้ มันบ่ถูกเด้อ พู้น มันเป็นมาตั้งแต่สมัยลูกศิษย์พระมหากัสสปะ หยังล่ะ จักชื่อว่าจั่งใดล่ะ บวชเมื่อแก่ พุทธเจ้าตายแล้ว เพิ่นดีใจ สิบ่มีผู้ใดมาบอกมาสอน บ่มีผู้ใดมาด่า เฮาอยากเฮ็ดหยังก็เฮ็ด พุ้นน่ะ มันเป็นจั่งซั้นเด้ นั่นแหละ เพิ่นจั่งว่าให้อยู่อย่างน้อยก็จัก 5 พรรษาซะก่อน สิว่าจั่งใดฮึ สุภัททะ บ่แม่น จักสิว่าจั่งใดดอก บวชเมื่อแก่แล้วนะ ฮู้ว่าพระพุทธเจ้าตายแล้ว ดีใจ สิบ่มีผู้บอกผู้ด่าพะนะ นั่นแหล้ว มันก็เป็นมาแต่พุ้นแหละ หลายๆ คนที่บวชอยู่นี่ บวชแล้วก็กวนเป็นพระอรหันต์ เว้าขึ้นแต่ละคำ บวชแล้วในมื้อนั้น ออกมาแล้ว ฟ้าวหนีไปสวดมนต์ข้ามปีพะนะ เอ้า กวนไปอรหันต์มันสิไปยุ่งนำสวดมนต์ข้ามปีอยู่ อยู่ประเทศลาวยังเพิ่นว่าไปเด้ โอ้ ฟังไว้เด้อ บาดนี้ผู้ใดสิให้อยู่จัก 5 ปีซะก่อนจั่งไป อย่าเพิ่งอยากไป อยากไปนั่นตามใจกิเลสเบิดนั่นแหละ ถ้าอยู่นี่มันสิเป็นอีหยังเดี๋ยวนี้เนาะ อยู่นี่ก็ทุกข์อยู่นี่ซะก่อน อย่าเพิ่งย้ายที่ทุกข์ ถ้าอยากไปแค่ก็ย้ายที่ทุกข์ ย้ายที่เกิดใหม่ซื่อๆ เด้ บางคนบวชแล้ว ผมสิไปจำพรรษาอยู่บ้าน เอ้า บ่เข้าใจหยังเลย บ่อ่านเลย คือจั่งว่าที่เฮา เป็นหยังคือเน้นว่าบวชเข้ามาแล้วให้ศึกษาพระวินัย อันดับต้นแรกเลยนั่น เอาไปอ่านเบิ่งมื้อเดียวก็จบดอก สารหนังสือ 500-600 หน้าเล่มเนาะ หน้าหนึ่งเนาะ อ่านมื้อเดียวก็จบเด้ล่ะ เฮาอ่านจบแล้วเด้ เฮาจั่งเว้า บ่แม่น 24 ชั่วโมงเด้ เฮาอ่านนี่ 13 ชั่วโมงกว่าๆ นี่แหละ เพราะว่าเฮาอ่านละเอียด บ่ข้ามจักข้องจักวรรคเด้ จั่งซั้นล่ะ 13 ชั่วโมงกว่าๆ นี่แหละ สาอริยวินัยส่ำนั้นเนาะ กระจอก แต่พระไตรปิฎกเฮายังอ่านคราวเดียวหนึ่ง 100 เล่มน่ะ มันบ่ได้โดนเด้ล่ะ ของอันหยังล่ะ ลืมละ ลูก ส.ธรรมภักดี ซุมื้อนี้ พิมพ์ผิดหลาย สูพากันไปแก้แหน่ โรงพิมพ์ลูก ส.ธรรมภักดี ตั้งแต่พ่อสูเฮ็ดมันบ่ผิด ลูกสูเฮ็ดนี่ผิด โอ้ แม่นลูกสู ลาวตายแล้ว โรงพิมพ์ ส.ธรรมภักดี ของฉบับ ส.ธรรมภักดี มีอยู่ 100 เล่ม แล้วของมากุฏ มื้อนี้อ่านเบิดทุกอันละ หนึ่ง 45 เล่ม หนึ่ง 80 เล่ม เห็นบ่ล่ะ แต่ก็คัดเอาเฉพาะพุทธวจนะออกมา มัน 13 เล่มหนึ่งเด้ล่ะ เฉพาะคำเว้าพุทธเจ้า เฮาก็อ่าน อ่านเบิดนั่นแหละ เพราะเฮาบ่แม่นคนเก่งเนาะ บ่แม่นคนมีความรู้อีหยังเลย จั่งซั้นล่ะ ก็อ่านศึกษา อยู่ในนี้ บวชเข้ามาแล้วให้พากันศึกษาพระวินัย เฮาบ่ทันได้ฮู้จักหยัง อย่าเพิ่งเฮ็ดไป อย่าเพิ่งเฮ็ดไปตามใจเจ้าของเอง ก็จื่อไว้ 5 ปีซะก่อน 5 ปีซะก่อนจั่งสิให้ไป ถ้าอยากไปอัน บ่ให้อยู่ดอกนะ ถ้ามันเก่งแล้วเป็นแล้วนั่นนะ มีแต่ไล่ไปนั่นแหละเนาะ ย้านแต่บ่ไปเท่านั้นแหละ อันพวกอยากไปน่ะมันตามใจกิเลสเด้อ มันบ่สมควรแก่พรรษา บ่ทันได้พ้นนิสัยคนอื่นว่า บ่ทันได้ขาด อาจารย์บ่ทันอนุญาตให้ไปได้ เบิ่งแล้วโกโกเก๊กเก๊กเวกเวกวากวาก คุยโว้โอ้อวดอันนั้นอันนี้เนาะ มันเป็นจั่งซั้นตั๊ว จื่อไว้เด้อว่าผู้ใดอยากมาแล้ว พอได้บวชกูสิหนีไปอยู่หั่น อย่ามาเด้แบบนั้น อย่ามา มันก็ผิดวินัยแล้ว มันก็สิไปได้หยังเดี๋ยวนี้ แม่นบ่ล่ะ สิไปได้หยัง ถ้าเพิ่นมาจากทางอื่น มาอยู่ปี 2 ปี 3 ปี ก็แล้วแต่เพิ่นอันนั้น เพิ่นอาจสิ ครูบาอาจารย์เพิ่นอนุญาตมาจั่งซี้แหม อยู่ได้ปีหนึ่ง 2 ปี หรือบวชมาแล้วครูบาอาจารย์เพิ่นอนุญาตมา อันนี้คนละอย่างกันเด้อ แต่ว่าในเฮานั่น สำหรับเฮานั่น อนุญาตให้ไปจั่งไป หรือบ่อนุญาตคือบ่ต่ำกว่า 5 ปี เข้าใจบ่ล่ะ มันบ่ทันได้หยัง มันก็ย้ายที่ทุกข์ซื่อๆ ดอก ย้ายหม่องกังวล ย้ายหม่องอวดดี ย้ายหม่องถือดี ย้ายหม่องอวดอ้างว่าเจ้าของเก่ง เท่านั้นหนึ่งเด้ จั่งซั้นแหละ ได้เน้นพระวินัย อ่านเข้าใจดีแล้ว มันก็เป็นเครื่องอยู่ของเจ้าของเองอยู่แล้วเด้ การอ่านก็เป็นเครื่องอยู่ เป็นการปฏิบัติธรรมอันหนึ่ง ได้รู้ความเป็นไปของตัวของเองเด้ การอ่านก็ดี อ่านหยัง อ่านพระวินัย อ๋อ อันนี้คือวิถีแนวทางของหมู่ภิกษุทั้งหลายต้องกระทำตาม มันก็รู้กันตั๊ว บ่แม่นว่าไปจำเอาตั้งแต่อันความรู้ที่เพิ่นถ่ายทอดออกมา เว้าเพิ่นมีแต่อันยอดๆ มีแต่สิปล่อยวาง ว่างเปล่า ตาตาตา อันนี้ก็ว่างเปล่า อันนี้ก็ตาตาตาอย่างนั้น โอ้โห จั่งซั้นแหล้ว ข้อวัตรปฏิบัติตัวเองยังบ่รู้อยู่ มีแต่สิวางอย่างเดียว วางพ่อวางแม่บ่ ถ้าสิเฮาด่าเราเนาะ ตัวเองก็บ่ทันรู้จักเจ้าของเอง ไปเอาหยังไปวาง นั่นแหละ ว่าพวกบวชเข้ามาแล้ว มันอ่านหนังสือบ่ออก ก็เบิ่งผู้เพิ่นอยู่ก่อนตั๊ว เบิ่งรุ่นพี่ ถ้าบ่เข้าใจก็ถามเพิ่นตั๊ว อันนี้เฮ็ดจั่งใด อันนี้เฮ็ดจั่งใด อันนี้เฮ็ดแบบใด เขาเจ้าของพาว่าดอก แบบเคารพกัน ตามนั่นแหน่ พรรษาแหน่นำนั่นแหละ สำหรับผู้สิบวชว่ามาอยู่บวชแล้วสิไปหั่นไปนี่ บ่ต้องมาเด้ มันก็แค่ว่าย้ายหม่อง ย้ายหม่องไปทุกข์ใหม่ ย้ายหม่องเกิดใหม่ จั่งซั้นแหละ ถ้าเก่งแล้วปีเดียวก็ซ่าง ถ้าเฮาเบิ่งแล้วว่า ไปอยู่หั่นนา ไปโลด เนาะ ย้านแต่มันบ่ไปกัน แต่ผู้จั่งซั้นบ่ไป บ่อยากไปไสเด้ มันอยู่ในตนเองเป็นแล้ว คือหลวงพี่ดงบอกให้เทศน์ มันก็บ่เทศน์ เว้านำคนก็บ่เว้า เนาะ เอาไปมาบ่เว้าฮอดนำเฮาแหม โอ้ย บักห่านี่มันเป็นจั่งใด ได้ไล่นำเอา แต่ผู้จั่งซั้นมันคันบ่เว้า มันก็บ่เทศน์ มันคันบ่อยากแล่นพุ้นแล่นพี้เด้ล่ะ เทศน์แหน่ มันก็บ่เทศน์ แต่ผู้อยากให้ว่า เดี๋ยวไล่มันไปอยู่พุ้นบาดนี่ กับบ่แม่น ให้สถานการณ์บังคับมันเทศน์เอา เวลามีคนถามมันก็ต้องได้เว้าแล้ววะ เนาะ นั่นแหละ นั่นแหละ สำหรับผู้สิอันว่ามาขอคำขานนาคไปแล้วก็พากันมารวมตัวกัน แล้วก็มาท่องขานนาคซ้อมนะ ซ้อมให้มันเข้ากันนะ เดินทางมาได้แล้ว มาซ้อมให้มันเข้ากัน มันยังไปห่วงบ้านอยู่ แต่ว่าสิบวชเลยก็ดี มาเบิ่งซะก่อน หนึ่ง เฮาเบิ่งแล้วบ่ถูกนิสัย บ่สมกับกูศรัทธา เมือ บ่เป็นหยัง แม่นบ่ล่ะ มาเบิ่งซะก่อนตั๊ว อย่าเพิ่งบวช ให้มันเสียผ้าเหลือง แต่ว่า โอ้ บ่ดี บ่ดีนี่ก็ไปตั๊ว แม่นบ่ล่ะ เพราะว่าเฮาอยู่นี่อยู่แล้ว เฮาอยู่ตรงกลาง บ่ไปไส บ่มาไส อยู่หม่องเก่า อยู่ตรงกลาง สิมาให้ค่าแล้ว เมือก็แล้วแต่ สิมาด้อยค่าแล้ว เมือก็แล้วแต่ เพราะว่าเฮาอยู่ตรงกลาง นั่นแหละ ทุกสิ่งทุกอย่าง ตอนนี้เฮาสามารถเลือกได้เด้อ ตอนที่เฮามีชีวิตอยู่ตอนนี้ ทุกคนสามารถเลือกที่สิกระทำได้ เลือกสิเว้าได้ เลือกสิคิดได้ อาศัยฟังธรรมะนั่นแหละ แล้วไปคิดเอา ไปหาข้อสรุปเหตุผลในตนเองให้มันลงโต ถ้ามันลงโตแล้วสรุปว่าสิเอาหม่องนี้หรือสิเอาหม่องใดก็แล้วแต่ ตอนนี้เฮาเลือกได้นะ ตายไปแล้วเลือกบ่ได้เด้ มีแต่รับวิบากกรรมอย่างเดียวเด้บัดนี้ ทุกคนระลึกนึกตึกตองเบิ่งบัดนี้ สรรพสิ่งทั้งหลายทั้งปวง มันมีของมันอยู่แล้ว บ่ว่าต้นไม้ ภูเขา ห้วยหนองคลองบึง สายน้ำ รถ บ้าน ที่ดิน ตลอดทั้งสัตว์เลี้ยงต่างๆ ช้าง ม้า วัว ควาย เป็ด ไก่ หมู หมา แมว สิ่งทั้งหลายทั้งปวงเหล่านั้น มันมีของมันอยู่แล้ว ฟังดีๆ เด้อ เฮาต่างหากได้เป็นผู้อยากได้มัน แม่นบ่ เฮาต่างหากเด้ เป็นผู้อยากได้มัน เป็นผู้พยายามที่เข้าไปยึดเป็นเจ้าของมันเนาะ แม้กระทั่งบุคคลที่รัก เริ่มต้นแรกคือผัวกับเมียนี่แหละ ที่จริงเขาก็อยู่แต่เขาคือกันเด้ แต่ว่าเฮาต่างหากเด้เป็นผู้เข้าไปอยากได้เขาเอง จั่งเข้าไปกระแสะ เข้าไปหาจีบเขา แม่นบ่ล่ะ เฮาต่างหากเด้อ บัดนี้เฮาลองถามงัวเบิ่งเด้อ ผู้ใดเคยเลี้ยงงัว งัวพวกนั้นอยากได้พวกเจ้าอยู่บ่ มันถาม โอ้ย ข้อยอยากได้เจ้าเป็นเจ้าของเด้ ตาศีลมาเอาข้อยไปเป็นเจ้าของนี่ มันถามอยู่บ่ บ่ เนาะ ควายก็คือกัน หมูกับหมาคือกัน คนเด้อยากได้มัน อยากไปเป็นเจ้าของมัน บัดนี้สุขกับผู้ใดสร้างให้ ทุกข์กับผู้ใดสร้างให้ เฮาต่างหากเด้ บ่แม่นผู้อื่นสร้างให้เด้ นั่นแหละ พวกเฮาคิดดีๆ เด้อ ทุกสิ่งทุกอย่างมีแต่เฮาได้อยากได้ สิ่งที่มีอยู่แล้ว บ้าน รถ และที่ดิน มันก็อยู่ของมัน เฮาต่างหากเป็นผู้ดิ้นรนขวนขวาย อยากได้มัน แม่นบ่ล่ะ จั่งซั้นแล้ว ผู้เลี้ยงแมวก็คือกัน แมวมันบ่อยากได้เฮาดอก มีแต่เฮาแหละอยากได้แมว หมามันนั่นแหละ เห็นบ่ล่ะ มันถามมันเป็นเจ้าของอยู่บ่ เจ้าของได้ไปเอามันมาเองเนาะ มันก็อยู่ไผอยู่มันมาแต่กาลไหนๆ แล้วล่ะ แต่เฮาน่ะเข้าไปยึด ไปเข้าอยากได้มันเอง ต้นไม้มันก็ยืนอยู่เฉพาะต้นไม้ แต่เฮากลับไปอยากได้มัน เมื่ออยากได้มันแล้ว กลับหาวิธีดิ้นรนแสวงหาเอา เมื่อมีผู้ขัดขวาง ไม่พอใจ โมโห กล่าวตู่ใส่ร้ายเพ่งโทษ ทำร้ายซึ่งกันและกัน ทุกข์เกิดขึ้นจากไสล่ะ ความทุกข์อันนี้ ความเร่าร้อน ความเร่ากังวล เกิดขึ้นจากตัณหาเจ้าของเองนั่นแหละ คือเฮาได้อยากได้มัน ก็คือตัณหานั่นแหละ ทุกสิ่งทุกอย่างอะ ขี้ดินพื้นนี่ เอ๊ะ เฮ็ดจั่งใดกูสิได้นอ เนาะ เขาบ่ได้มีประกาศขาย เขาขายบ่นอ นั่น เฮาเด้ เป็นผู้ไปดิ้นรนขวนขวายถามเอา ไปถามเบิ่งกันนะ แม่นบ่ล่ะ ถ้าเขาไปถามเขาแล้วเขาว่าบ่ขาย ก็พยายามขยันขยอไปให้เขาขาย เนาะ ให้ราคาส่ำนั้นส่ำนี้นะ บางทีเขาเว้าเล่นๆ เขาว่าบ่ขาย เว้าบักแพงๆ โอ้ย อีห่ามึงเอ้ย โพดหลาย ว่าเด้ เจ้าของได้เป็นผู้ไปก่อขึ้นเองเนาะ เขาเว้าเล่นๆ สมมุติว่ามันดำงานหนึ่งเนี่ย ขายอยู่เท่าใด 10 ล้าน เครียดเขาได้บัดนี้ เขาบอกบ่ขาย เขาบอกสูนเขาได้บัดนี้ จั่งซั่นแหละ คิดเบิ่งดีๆ เด้อ ทุกอย่างมันอยู่ตามเฉพาะมัน มันว่างอยู่ของมัน แต่เฮาอยากได้มันเอง แล้วก็บ่สนใจว่าไผสิเป็นเจ้าของด้วยซ้ำ นั่นแหละ จึงมีการลักเกิดขึ้น เห็นบ่ จึงมีการลัก จึงมีการข่มเหง จึงมีวิธีการใช้เล่ห์เหลี่ยมเจ้าเล่ห์มารยาต่างๆ สิหาวิธีเอา ลักปล้นจี้ฆ่า มีเบิด จั่งซั่นตั๊ว บัดนี้บุคคลอันเป็นที่พอใจ อันเป็นที่รัก บัดนี้ เฮาเด้มักอยากได้เขาเองเนาะ บัดนี้ก็ไปจีบเขาเด้บัดนี้ ไปจีบเขา ถ้าเขาบ่มัก ซังเขาเด้บัดนี้ มันก็เป็นจั่งซี้ แม่นบ่ ถ้าได้มาแล้ว ก็ซังเขาอีก ถ้าเขาบ่ถูกใจ มันบ่ธรรมดาเด้แนวมันเนาะ นั่นแหละ สุขและทุกข์ผู้ใดแต่งให้เอา ผู้ใดเป็นผู้สร้างขึ้นเอา พอใจก็เจ้าของสร้างเอง เมื่อมันถูกใจ ทุกข์บ่พอใจก็เจ้าของสร้างเอง เมื่อเขาเฮ็ดบ่ถูกใจ เนี่ย แล้วทุกข์จึงเกิดขึ้นจากสิ่งอันเป็นที่รัก คำว่าสิ่งอันเป็นที่รัก บ่แม่นแต่คนเด้ บ่แม่นแต่เมียแต่ผัวเด้ บริวารของมันคือลูก บริวารตัวต่อไปคือหลาน บริวารตัวต่อไปคือเหลน บริวารอันผูกไว้นี่ แม่นบ่ล่ะ บริวารตัวต่อไปคือที่อยู่อาศัย ขี้ดินขี้ดอนเด้บัดนี้ เฮือนซานบ้านช่องเด้บัดนี้ แม่นบ่ล่ะ นั่นแล้ว อันนี้แค่ปลายมันหนึ่งเด้ แต่ว่าต้นมันเฮาเด้เป็นผู้อยากได้มัน ต้นเหตุสาเหตุมันจริงๆ คือโตเฮาเองอยากได้มัน อันนั้นแค่ปลายเหตุ ไม่ใช่ต้นเหตุ ต้นเหตุคือความอยากของเฮาเองอยากได้เขา เมื่อได้มาแล้วก็หวงแหนรักษาเนาะ หวงแหนรักษานี่มันบ่แม่นรักษาแนวอื่น รักษาไว้สนองตัณหาเจ้าของเด้ บ่แม่นว่าเพื่อผู้อื่นเด้ อยู่นำกันมา บัดนี้แต่พูดถึงว่าหวงแหนรักษาไว้สนองเพียงแค่ตัณหาเจ้าของเอง บำรุงราคะของเจ้าของเองเนาะ สมมุติว่าคนสิมาปฏิบัติธรรมบัดนี้ ถ้าผู้ผัวมา เมียก็ว่าให้ นี่ มันบ่ได้ฮักผัวเด้น่ะ มันฮักมัน ว่าซั่น ถ้าผู้เมียมา ผัวก็ว่าให้ ผัวมันก็บ่ได้ฮักเฮาเด้น่ะ ฟังไว้เด้อพวกผู้หญิง มันฮักมันนั่นแหละ บัดนี้ ขนาดอยู่นำกันมา 10 ปี 20 ปีแล้ว ต่อจากนั้นบ่สนใจเลย ผู้ผัวบ่สนใจเมียเลย พอแต่เมียเข้าวัดปั๊บ หรือมีข่าวว่าผู้นั้นมาจีบ ผู้นี้มาจีบ สูนขึ้นทันที หวงขึ้นทันทีเด้ เนาะ แต่กี้เฮ็ดแบบบ่สนใจ พอแต่แบบจั่งซี้ปุ๊บ นั่น มานะทิฏฐิอันนี้เกิดขึ้น คือความเป็นเจ้าของ เข้าใจบ่นี่ เป็นจั่งซั้นแหล้ว บ่ได้ว่าอาตมาวัดเด้ สมมุติว่าเขาซาเขาเลยว่า เมียมึง ระวังดีๆ เด้อ ไปกับผู้นั้น ไปกับผู้นี้ คุยกับผู้นั้น คุยกับผู้นี้ ความเป็นเจ้าของ ของกูนี่ ปึ้งขึ้นมาเลยเด้ บาดนี้ไปผิดกันเด้ บาดนี้ ถึงแม้นว่าผู้เมียสิอธิบายให้ฟัง บ่แม่นเจ้าสิไปฟังความเขาเฮ็ดหยัง จั่งซั้นจั่งซี้ ถ้ามันได้มีความเชื่อแล้ว มันฝังเลยเด้ เอาไปเอามาเลยผิดเถียงกันนั่นนี่ ก็ตีกันฆ่ากันไปแน่ ที่ฆ่ากันเพราะว่าหยัง ฆ่าเพราะว่าอยากให้เขามาสนองตัณหาเจ้าของ อยากให้มาเฮ็ดถูกใจกู เข้าใจบ่ นั่นแหละ บ่ได้ฮักดอก ถ้าฮักมันก็พาไปนิพพานได้เป็นตัว เนาะ แม่นบ่ซั่น ถ้าช่วยเจ้าไปจีบเมียเจ้าทีแรกจะวางใด จะมักข่อยบ่ บ่ มึงขี่กูนี่วะ สาวลม สาวลม ตาจุ้ยนั่น ตาจุ้ย ลิงกัง ใส่แว่นตาแดงเขา บ้าเอ้ย มันคือลิงคัก สาวลม สาวลม ใส่นาฬิกาก้านพร้าวพร้อม แต่ว่าอย่าลม ใส่นาฬิกาก้านพร้าว สานเอาเอง เฮ็ดบักใหญ่เบิ่งเครื่อง ใส่สองอันเด้ ย่านมันบ่เท่ ย่านผู้สาวบ่มัก เจ้าคิดจั่งใดกับข่อย สาวลม สาวลม เจ้าคิดจั่งใดกับข่อย โอ้ย กูซังคือขี้สิออก อย่าลมก็ดี ตัวอยากหัวตัว จั่งซั้นแหล้ว นั่นแหละ เวลาไปจีบกันบอก ข่อยมักเจ้าเด้ ข่อยสิพาเจ้าไปนิพพาน เจ้าสิมักข่อยบ่ นี่มีอยู่บ่ บ่มี บ่มีก็แล้วกันหน้า ไผก็เลย ถ้าเจ้าแต่งงานกับข่อย ข่อย บุ้ย เฮาจะเดินไปตามมรรคมีองค์แปด เฮาจะใช้ชีวิตแบบอริยสัจสี่ สัมมาทิฏฐิ ฉันจะพาเธอไปนิพพาน มีบ่ เอ้า บ่มี เผลอยามใดกูขึ้นเซิงมึงทันที แม่นบ่ซั่น แม่นบ่ ตาสิน เจ้าจะมาทำท่าเงียบขรึมคือ ฝนตกรินยังแล่นลัดหากันอยู่นี่บ่ หางเครื่องเลยขามันบ่เกินกันเด้ซั่น พักไว้ พักไว้ แล่นลัดตาสินเด้ นั่นก็เลย เนาะ มันว่าฮิโป แม่นก็แม่นดอกนะ ลูกสองหลานสองดอก สิจักอายหยัง มันเบิดยางบ่แฮงเอาล่ะ เนาะ จั่งซั้นแหละ ตาสินไปจีบมัน สิพาไปนิพพานอยู่บ่ บ่จักหยังเลย ผัวกับเมีย บัดนี้มา ผู้สาวผู้บ่าวคุยกัน คุยกันเรื่องมรรคผลนิพพาน มันคุยอยู่บ่วะ บ่ มันบ่จักหยังเลย แม่นบ่ซั่น จั่งซั้นแหล้ว ผู้ใดไปจีบกันบัดนี้เด้อ พากันคุยเรื่องมรรคผลนิพพานเด้อ มีอยู่บ่ เอาล่ะ เบิดอยู่นี่แหละ เวลาไปจีบสาวนี่ มีอยู่เว้าเรื่องเฮาจะใช้ชีวิตแบบมรรคมีองค์แปดนะ นี่มีอยู่บ่ เราจะพากันเดินไปด้วยกันให้ถึงพระนิพพาน ถึงฝั่งแห่งพระนิพพาน มีอยู่บ่ แล้วซาด มันมีดอก นี่เห็นบ่ มันว่าสิจักหยัง บัดนี้ได้ลูกมา ก็บ่ได้ว่าเด้ ลูกเอ้ย ใหญ่ขึ้น ไปเป็นพระอรหันต์ให้แม่นี่เด้อหลาน ให้พ่อนี่เด้อ บ่มี มีแต่พุ้นเขาเป็นทหาร ยศนายร้อย พุ้นเขาเป็นตำรวจ พุ้นเขาเป็นครู พุ้นเขาเป็นปลัด พุ้นเขาเป็นพยาบาล เนาะ มีแต่สอนไปทางนั้นเด้ ไปเป็นพระอรหันต์ในหลายนี่บ่มี แม่นบ่ซั่น จั่งซั่นแหล้ว ถ้าบ่มาฟังนั่นนี่ บ่มีผู้ใดเคยได้ยินได้ฟังกันแล้วกัน มีผู้ใดเดี๋ยวก็สอนในจั่งซี้เนาะ จีบกันเรื่อง สิเว้าเรื่องมรรคผลนิพพาน บ่มีจักคน ตั้งแต่เฮาฟังมานี่ก็บ่มีผู้ใดเทศน์เรื่องจั่งซี้เด้ แปลกประหลาดแต่เฮาผู้เดียวนี่แหละ แม่นบ่ล่ะ แล้วจั่งซั่นแล้ว มีบ่ นี่แหละ แต่ว่ามันก็หันเข้ามาว่า ความเห็นแก่ตัว ตัวกูแล้วก็ของกู จึงบอกว่าทุกสรรพสิ่งที่มันมีอยู่แล้ว ที่มันเกิดขึ้นมาแล้วในโลกนี่ สิ่งทั้งหลายทั้งปวงเหล่านั้น มันบ่ได้อยากเป็น ให้เฮาไปเป็นเจ้าของมันเด้ เฮาเด้เป็นผู้ดิ้นรนแสวงหาเพื่อจะไปเป็นเจ้าของมัน จั่งว่ามีแต่ของกู มีแต่ของกู อิหยังก็ดี แล้วก็ผัวกู เมียกู ลูกกู หลานกู นากู ไฮ่กู สวนยางกู สวนอ้อยกู ไล่ไปเบิด ร้านค้ากู กิจการนั่นนี่กู มีเบิดเด้เนาะ ถิ่มบ่ได้จักอันจักอย่าง เพราะว่าบ่ฟัง บ่ฟังธรรม บ่เอาคำสอนพระพุทธเจ้าเข้าไปประกอบในชีวิต หลายคนเป็นทุกข์มา อกหักมา ผิดหวังมา แทบชอกช้ำน้ำใจมา ถืกผัวตีก็มี ถืกเมียปาถิ่มก็มี จั่งหันมาทางนี้เด้บัดนี้ มันก็ถืกแล้วล่ะ ที่เพิ่นว่าผู้ใดเห็นทุกข์นั่นน่ะ ผู้นั้นจั่งสิเห็นธรรมนั่นน่ะ ขัดแย้งเพิ่นบ่ได้ดอก แต่ว่าผู้ใดทั้งๆ ที่มีความสุข แต่ได้ดวงตาเห็นธรรม นี่เลิศประเสริฐมากกว่า มีพญาสะเป็นต้นนะ พญาสะนี่มีปราสาทสามฤดู คือพระพุทธเจ้าพุ้นเด้ นอนบำรุงบำเรอด้วยกามราคะเต็มอยู่ นั่งสนมนั่งนมเนยเล่านั่นน่ะ หลังละ 1,200 คนพุ้นเด้ ธรรมดาติ ขนาดนั้นเลย แต่ว่ามันเป็นหยังคือยังมีความทุกข์กุนๆ แต่จั่งว่าถ้าพวกเฮาอยาก เรียกว่าปฏิบัติง่าย บรรลุโดยง่าย เฮาก็สั่งสมไปแต่ตอนนี้แหละ เรียกว่าสั่งสมเฉพาะสิ่งที่มันเป็นกุศล เป็นกุศล เป็นผลบุญ คำว่ากุศลมันก็หลายอย่างอยู่ดอก เริ่มจากการคิดก่อน สัพพะปาปัสสะนั่นแหละ อาการะณัง กุสลัสสูปสัมปทา นั่นแหละ สะจิตตะปะริโยทะนัง เอตัง พุทธานะ สาสนัง นั่นน่ะ จงทำจิตให้ขาวรอบ คือจะไปคิดถึงสิ่งที่มันอิจฉาริษยาผู้อื่น รังเกียจผู้อื่น เห็นเขาได้ดีบ่ได้ อยากแกล้ง อยากทำลายเขา แม่นบ่ล่ะ นี่คืออกุศล เพิ่นให้คิดตั้งแต่ว่า กูอยากให้ทานเด้ กูอยากรักษาศีลเด้ กูอยากสวดมนต์บทนั้นบทนี้ได้เด้ เห็นเขาทำดีอยู่ไสก็ยินดีกับเขาในทางที่ถูกต้อง บ่เบียดเบียน บ่ได้มา ได้มาโดยชอบธรรม บ่ไปเบียดเบียน บ่ไปโกงไผมานี่ เฮาก็ยินดีนำเขา เห็นคนใส่บาตรก็สาธุเด้อในใจนำเขาตั๊ว เห็นหมู่ภิกษุสงฆ์สามเณรเดินถนนหนทางบิณฑบาตก็ซ่าง เฮาเหลียวเห็นเฮาก็สาธุเด้อ ขออนุโมทนาสาธุนำเนี่ย มันก็เป็นบุญเป็นกุศลนั่นตั๊ว นี่แหละเขาว่าคิดดี คิดสิ่งที่เป็นกุศลก็เลย ถ้าบ่บอกจั่งซี้มันบ่ฮู้จักดอก ลองเบิ่งเถอะหน้า ไผก็ดี ขนาดเว้าแกล้งเว้าแปนขนาดนี้แล้ว ก็ยังสิคิดบ่ออกอยู่ คือหลายๆ คนเฒ่าก็สิตายแล้ว อันใดเอิ้นว่าคนพาล มันสูนให้เฮา กับเจ้าของนั่นแหละ เขาว่า สูนกว่าเก่าอีก คือจั่งเฮาเทศน์นี่ เพิ่นข้องใจเด้ซั่น ลงไปแล้ว สงบๆ มา อันใดเอิ้นว่าคนพาล เจ้านั่นแหละ สูนกว่าเก่าอีกไหม เฮาว่าจั่งซั่น มันยังบ่ฮู้จักเจ้าของเนาะ ก็บ่ฮู้จักอีหลีเด้ คนพาลสันดานหมา บ่ธรรมดาเด้ ข้องใจ เฮาเว้าเรื่องคนจั่งซั่น คือมันสิไปตำเจ้าของเอง เข้าใจบ่นี่ พวกนี้ คนผู้นั้นเฮ็ดแบบนั้นทั้งเบิด มักเว้าพื้นคน มักไปลักอันนั้นอันนี้ จั่งซั่นจั่งซี้ ข้องใจก็เอาขึ้นมาถามเฮา อันใดเอิ้นว่าคนพาล เบิ่งในตาเฮาก็ฮู้จักดอก คนพาลคือคนคือเจ้านั่นแหละ มันก็บ่มีแนวปาก มันก็ย่างหนีซื่อๆ อีหลีนั่นแหล้ว เว้าเรื่องจริงได้ ด่าก็ด่าต่อหน้าเด้ พอตี ตีแม่งคือกันล่ะวะ เนาะ ตาสิน แต่คนบ่จัก ให้คิดดีทำดีไปเรื่อยๆ เมื่อคิดดีแล้วก็ต้องทำดีนั่นแหละ ก็สั่งสมไป สั่งสมไป คำว่ากุศล แม้แต่ความอดทนก็เป็นกุศลเด้อ เข้าใจบ่ล่ะ เนี่ย ขันติปรมังตโปติเตกขานี่ มัน นิพพานังปรมังวัฏันติ วัฏัญญูภูตานะหิปปะชิโต ปรูปะติสมโนโหติ ปะรังวิเหทะยันโต เห็นบ่ ขันติเป็นตบะ คือเครื่องข่มอารมณ์โกรธได้เป็นอย่างดียิ่ง ขันตินี่จักบ่ นั่นแหละเป็นหนทางของผู้ที่เข้าสู่พระนิพพานได้ อันเป็นคำสั่งสอนแห่งพระพุทธเจ้าทุกพระองค์ นั่นแหละ ขันติปรมังตโปติเตกขา นิพพานังปรมังวัฏันติ นี่แปลว่าจั่งซี้ แปลตามความรู้สึกมันโลด แบบนี้ อันนี้เป็นเครื่องข่มเด้ ข่มอารมณ์ แต่คนบ่อดบ่ทนบ่กั้นเจ้าของเองไว้ มันสูนอยู่ทางใน มันโมโหเหิบอยู่ มันจะปาดคอ สีกกัดกินหัวมันมุนๆ พุ้นล่ะเนาะ แต่มันอดไว้ข้างนอก อดดูเขาดูเขา ทนดูเขาดูเขา ขันติ อดทนดูเขาดูเขา ก็เกิดความเคยชิน แต่บัดนี้ เอาไปมามันก็บ่นำเป็นเรื่องต่างๆ ที่คนกล่าวตู่ใส่ร้ายดูถูก มาคิดตั๊ว เข้าใจบ่ล่ะ มันก็เริ่มเกิดความเคยชิน เลยเป็นการว่าอดทนโดยบ่ต้องอดทน มันเลยเป็นธรรมดา ธรรมชาติธรรมดาของโลกเป็นแบบนี้นะ แล้วเฮาก็รู้จักโทษของมันนำ คำว่ากุศลมันหลายอยู่ บ่ได้แม่นส่ำหนึ่ง บ่ได้แม่นแค่แปลว่าคำเดียวข้างเดียวเด้ ความอดทนก็เป็นกุศล เป็นความฉลาดแหลมคมที่เฮ็ดให้ตัวเองพ้นออกจากการมีปัญหา การมีเรื่อง การที่จะสร้างความแตกร้าว หรือทำให้ตัวเองเสียชีวิตทรัพย์สิน หรือผู้อื่นพร้อม เฮ็ดผู้อื่นก็ย้อนใส่เฮ็ดเจ้าของนั่นแหละ มันสิไปเฮ็ดไผวะเนาะ ให้ทานก็เอิ้นว่ากุศล รักษาศีลก็เอิ้นว่ากุศล มีความเพียรพยายามในทางดีเอิ้นว่ากุศล พยายามข่มจิตข่มใจ บ่ทำตามอารมณ์ คือความอำเภอใจเจ้าของ หรือว่าเนกขัมมะก็เอิ้นว่ากุศล ความเพียรพยายามเอิ้นว่ากุศล ขันติก็เอิ้นว่ากุศล มันว่าซั่น สัจจะคือรู้ตามความเป็นจริงก็เอิ้นว่ากุศล ความฉลาดเบิดนั่นน่ะ นั่นแหละ แต่ว่าเมตตาก็กุศลอยู่แล้ว เลิกไปหาอุเบกขากุศลอยู่แล้ว นั่นแหละ เฮ็ดไปเถอะ คนที่มีความสุขสมบูรณ์เสมอภาคได้ เขาเจ้าสั่งสมสิ่งที่เป็นกุศลแบบนี้ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา นี่เรียกว่ากุศล สะสมไปเรื่อย สะสมไปเรื่อย ขนาดว่าบ่อยากเป็นพระอรหันต์ มันก็ได้เป็นเด้ พญาสะนี่เพิ่นบ่ได้รู้เด้อรหันต์เป็นแนวใด เพิ่นมีแต่ว่ารู้สึกว่ามันความสนุกสนานเพลิดเพลินโดยอารมณ์รสแห่งกามคุณอันนี้ กามโลกอันนี้ รูปรสกลิ่นเสียง เฮามีทุกอย่างเลย เสบียงทั้งหลายเหล่านี้ เฮามีทุกอย่าง แต่ว่ามันเป็นหยัง มันคือเป็นเร่าร้อนกระวนกระวายแบบนี้น้อนี่ นั่น เห็นทุกข์โดยภายใน เห็นบ่ นั่นแหละ เพิ่นถึงหนีออกจากกัน วังเพิ่น หนีออกจากบ้านเพิ่นเอง ก็นึกในใจว่า โลกนี้มีแต่ความวุ่นวาย โอ้ย มีแต่ความวุ่นวาย แล้วก็จ่มไปในใจของเราล่ะ วุ่นวายเด้ วุ่นวายเด้ ไปในใจนั่นแหละ บ่ฮ้องดอก ของคนหนี ถ้าฮ้องมันก็คนนำหั่นตั๊วเนาะ นั่นแหล้ว พุทธเจ้าเพิ่นเล็งพยานไปเบิ่งแล้ว ฮู้จักแล้ว มาแล้ว เพิ่นจั่งไปลัดทางไว้ ส่องฉัพพัณณรังสีเปล่งประกายออกสว่างจ้าออกไป พอประมาณให้ผู้นั้นเห็นฮู เห็นทาง จั่งเข้ามาเถอะ ครับ นั่งอยู่ซื่อๆ ก็สงบแล้วเด้ เห็นพระพุทธเจ้าไหม มันบ่ได้เฮ็ดหยัง แล้วเพิ่นก็แสดงธรรมบรรลุโสดาบันในคืนนั้น บัดนี้ลูกเมียพ่อแม่นำหา แสดงธรรมให้พ่อแม่ลูกเมียฟัง บรรลุอรหันต์อยู่ทางหลัง นั่งอยู่ทางหลัง นั่นแหละ เพิ่นพ่อแม่เด้บรรลุโสดาบัน นั่น จั่งซั้นแหละ เขาเจ้าสั่งสมแต่สิ่งที่มันเป็นบุญเป็นกุศล มันก็เลยง่าย พวกเฮานั้นอิงหยังหมดแล้ว กุหยังบุ กุกุกักกัก พวกเฮานี่ มันบ่แม่นกุศล มันสั่งสมแต่กุกุกักกัก จั่งซั้นเด้อ นั่นแหละ มันบ่จักเป็นก็ได้เป็น มันเต็มของมันแล้ว จักว่าล่ะ พระโมคคัลลา พระสารีบุตร เขาเจ้าก็สั่งสมมา มันบ่จักเป็นก็ได้เป็น พระอนุรุทธะ หมู่นี้ เห็นบ่ล่ะ เกิดเป็นพระอินทร์ติดต่อกันเท่าใดกัป บางครั้งก็ 36 กัป ลงมาเกิดเป็นเจ้าฟ้ามหากษัตริย์แน่ ทำบุญอันเก่า ขึ้นไปอีกแล้ว 36 กัป เป็นพระอินทร์อีกแล้ว เที่ยวเป็นแต่พระอินทร์อยู่เพราะส่ำนั้น นั่น จนว่าบ่ฮู้จักคำว่าบ่มีเอาโลด พระเจ้าทำแต่กุศล ก็เคยให้ทานกับ บ่ว่าสิยาจก บริโภค ขอทานต่างๆ นานาสารพัด แล้วก็ลาวเคยอุทิศบุญในการผลทานบุญกุศลกรรมดีของลาวเองกระจายไปจนว่าคำบ่มีลาวบ่ฮู้จัก แม้นเป็นพระอินทร์ลาวก็ซอยแต่คนเด้ เป็นจั่งซั้นแหละ คือว่าคือพระพุทธเจ้าเฮานั่นแหละ เสวยชาติเป็นโพธิสัตว์ บ่ว่าสิเป็นจันทกุมาร พระอินทร์ผู้ลงมาซอยเปิดเผยความจริงให้ฟัง กะพระอนุรุทธะนั่นแหละ หลายชาติจะได้ลงมาเอื้อเฟื้อซึ่งกันและกัน จั่งซั้นตั๊ว จนมาเกิดเป็นพระอนุรุทธะ ไปเล่นนั่นสกาหรือเล่นหยังล่ะ เล่นการพนันนั่นแหละ โยนหลุม หมู่นี้ละ เล่นดีดหินมั่ง เล่นโยนหลุมมั่ง แพ้แต่เขา เอาขนมได้เป็นอันพนันกันเนาะ แพ้จั่งใดก็ให้นางสนมคนใช้นั่นแหละ เอาขนมมาให้เขา เฮ็ดไปมามันเบิดติ ผู้แม่ว่า โอ้ย ลูกเฮานี่ คำว่าบ่มีนี่ คือสิบ่จักเนาะ ก็ บะ สิสอนลูกให้ลูกรู้จักคำว่าบ่มีก็นะ ก็ให้ถืออันตลับเป่าๆ นั่นแหละ ปิ่นโตเป่า เว้าก็เข้าใจง่าย ถือปิ่นโตเป่าให้ลูกเด้อ นางคนใช้ก็มาแล้วก็ตั้งไว้ พวกพระอินทร์ผู้เก่าผู้นี้ได้บัดนี้ โห อยู่บ่ได้แล้ว กูได้เคยได้รับส่วนบุญจากผู้นี้คือกัน แม่นบ่ล่ะ นี่บุญมันต่อกัน เคยได้รับการช่วยเหลือ เคยได้รับส่วนบุญจากพระอนุรุทธะ สมัยเป็นพระอินทร์มั่ง สมัยเป็นคนมั่งนี่ คิดถึงบุญคุณกัน เห็นบ่เนี่ย นางฟ้าเทวดาทั้งหลาย เคยได้รับส่วนบุญส่วนกุศลจากพระอนุรุทธะ ตั้งแต่เพิ่นบ่ทันได้เป็นอนุรุทธะนี่นะ แล้วถือปิ่นโตมาดิ เขาก็ใส่อิทธาภิสังขารของเขาเอง สามารถดลบันดาลเป็นขนมได้ เห็นบ่ล่ะ ดลบันดาลได้ แต่ว่าอย่าลืม เดี๋ยวมันสิแย้ง ต้องบอกตัวนี้ก่อน แต่พระอนุรุทธะบ่เคยขอ อยากว่า สิ่งทั้งหลายที่มันเป็นขึ้นมาได้ พระอินทร์ซ่อยได้ เทพเทวดาซ่อยได้ เพราะเขาเคยทำเอาไว้ก่อน บ่แม่นคนมีกิเลสตัณหาปัญญาหยาบ คือพวกเฮา อยากได้หยังขอเอา ขอเอา หรือแม้กระทั่งสอนกันให้ขอ แม่นบ่ล่ะ สอนกันให้ขอเด้ อยากได้หยังอธิษฐานเด้อ ว่าซั่น บักห่าหัวโล้นนั่น เนี่ย อีหลีนี่แหล้ว สอนแม่งบ่แนวนั้นเนาะ พุทธเจ้าบ่ได้ให้พาขอเด้ นั่นแหละ นางคนใช้น่ะก็ถือถาดเป่ามา ถือปิ่นโตเป่ามา ตั้งไว้ปุ๊บ เบิ่งดู คำว่าบ่มีนี่ พระอนุรุทธะสิรู้จักบ่ ไปเปิดฝาปิ่นโตออก ขนมหอมกึ้มคับเมืองอยู่ ตักซิมแล้วบัดนี้ ซิมกินมันแซ่บ ติดอกติดใจ อาหารทิพย์เนาะ ไปต่อว่าแม่เด้อ บอกท่านแม่ ท่านแม่ แต่ก่อนตะกี้ท่านแม่บ่ได้ฮักลูกบ่ แม่นหยังน้อ บาดนี้ลูกแม่ก็งง ก็ฮักละลูกเอ้ย แม่ก็ว่าอยู่ ถ้าฮักคือบ่เฮ็ดขนมแบบนี้มาให้ลูก นั่น ลูกไปต่อว่าแม่ สงสัยลูกเฮาเป็นคนมีบุญเด้อ แม่ก็สงสัยกัน มาเบิ่งบัดนี้ ขนมมันมีอีหลี ขนมบ่มี ต่อไปนี่ให้เฮ็ดขนมบ่มีเด้อ มาให้ลูก ว่าซั่น เลยลำบากกูอยู่ข้างบนพุ้นล่ะ มื้อใดก็ได้เฮ็ดแต่ขนมบ่มีแล้วมาให้กิน เพิ่นบ่ฮู้จักคำว่าบ่มี นั่นแหละ เพราะว่าเพิ่นสั่งสมบุญไว้ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ เพิ่นสั่งสมไว้แล้ว เพราะฉะนั้นพุทธเจ้าแต่ละพระองค์ พระองค์ก็สิเน้นไว้ติ สัพพะปาปัสสะอาการัง กุสลาสุปสัมปดา นี่ จักว่า สัจจิตะปะโรธปนัง เอตังพุทธานาสาสนัง เพราะฉะนั้นเพิ่นสิบอกไว้จังซี่บ่ แม่นบ่ล่ะ นี่คือโอวาทของพุทธเจ้าทุกพระองค์พร้อมเด้ บ่ได้แม่นผู้เดียวเด้ หลายคนบ่ทันรู้จักเด้ว่าพระพุทธเจ้ามีผู้เดียวนี่บ่เนาะ โอ้ย มีจนนับบ่ได้แล้ว ทั้งๆที่มันเป็นของยาก หลายกว่าเม็ดทรายในภพโลกนี่ซ้ำตัว เกิดมาผ่านมาเบิดแล้วพวกเจ้าก็ดี เป็นแมงมุมแน่ เป็นขี้ไก่เดือนแน่ เป็นขี้ไก่เก๋อแน่ เป็นแมงคาม เป็นแมงคับ เป็นแมงหีควาย รู้จักบ่ล่ะ เป็นฮี้น เป็นยุง เป็นปลาซิว เป็นทุกอย่างมาแล้วเด้อ ทุกคู่คนอยู่นี่แหละเป็นมาเบิดทุกอย่างแล้ว เพราะว่ามันเป็นนั่นล่ะ รู้จักบ่ล่ะ มันเลยมาเป็นอยู่พอส่ำนี้ แม่นบ่ เพราะว่ามันเป็น อยากเป็นนั่น อยากได้นี่ อยากได้นี่ อยากเป็นนั่น นั่นแหละ ก็เลยมาเฒ่าอยู่นี่ นั่งอยู่เดี๋ยวนี้แหละ คำว่าของกู ตัวกู เพราะความอยากได้กับความอยากเป็นนี่แหละ อยากได้ก็อยากได้มันเป็นของกูนั่นแหละ เนาะ มันซั่นตั๊ว อยากเป็นก็กูใหญ่กว่าหมู่นั่นแหละ อยากเป็น กูมีอิทธิพล กูมีอำนาจ อยากได้ก็อยากเป็น คิดเบิ่งดีๆ แต่ละคน สรรพสิ่งทั้งหลายนี่ บ่ว่าสิเป็นต้นไม้ บ่ว่าสิบ้าน ตะกี้มันบ่แม่นบ้านเจ้าของ เข้าใจดีๆ เด้อ เห็นบ้านเขางามๆ โอ้ย จั่งใด๋กูสิได้เนาะ กูอยากได้แบบนี้เด้ แม่นบ่ล่ะ ก็นั่นแหล้ว อยากได้ บ้านหลังนั้นมันอยู่แต่มัน เจ้าคันอยากได้แบบนั้นเอง หรือเจ้ามีเงินเจ้าอยากไปซื้อเอาของเขาเอง นั่น บ้านหลังนั้นบ่มาถามว่าเจ้าอยากได้ข้อยบ่เด้ หรือมีงัวจักโตมาถามอยู่บ่ ผู้ใดไปซื้องัวก็เลย ตาสินเลี้ยงงัวก็ดี เจ้าอยากได้ข้อยอยู่บ่ตาสินนั่นน่ะ มีอยู่บ่ ยิ้มใส่กันอยู่หั่น จั่งซั้นแหล้ว ถามเบิ่งเด้อ มีอยู่บ่ ไผก็ดี พวกผัวพวกเมียกันมาแต่เก่าก่อน ไปลาไปจีบกันนั่น ที่จริงเขาก็อยู่แต่เขาเด้ เจ้าของอยากได้เขาเองเนาะ จั่งซั้นตั๊ว จั่งไปหาวิธีจีบกันจั่งซั้นจั่งซี้เด้ วันนี้ เขาก็จีบหลายคนคือกันนั่นแหละ ถืกผู้อยากได้ บ่ได้ก็มีเนาะ ถืกผู้บ่อยากได้ ได้ก็มี ก็เป็นจั่งซั้นแหละ มันได้มาแล้วก็ว่าอยากได้ผู้เดียวเด้ ผู้หญิงก็บ่แม่นว่าสิอยากได้ผู้เดียวเด้ ว่าถ้าถืกใจกู กูอยากได้แม่งเบิดที่กูเห็นนี่เนาะ ผู้ชายก็คือกัน เฮาบ่ว่าผู้อื่นดอก โดยเฉพาะเฮานี่แหละ กูเอาเบิดแล้ว บัดถ้ากูถืกใจ แม่นบ่ล่ะ บ่อยากได้ผู้เดียวเด้ล่ะนี่ มันถามเดี๋ยวนี้ก็คาเบิดเดี๋ยวนี้ ตัดสินว่าเมียเดียวนี่ก็บ่แม่นเด้ ว่าสิอยากได้แต่ผู้เดียวนั่น ยังอยากได้ผู้อื่นอยู่ดี แต่จุ้ยก็คือกัน แม่นบ่ ย่างไปนำตลาดร้านค้าหรือนำห้าง เห็นอีนั่น ยังเงี่ยงตาเบิ่งเขา กูอยากได้เด้ แม่นบ่ล่ะ สิได้ตั๊ว เมียเพิ่นเอเท่อยู่ ว่าหาแต่เดี๋ยวนี้นะ เอาแต่จีบกันมันงามๆ อยู่พุ้นน่ะ มันก็ยังอยากได้ผู้อื่นคือกันเนาะ นี่แหละให้ยอมรับความจริงโลด เฮาทุกข์เพราะว่าหยัง เวียนว่ายตายเกิดเพราะว่าหยัง ก็เพราะว่าอยากได้นั่นแหละ สิแม่นหยังเด้ แม่นบ่ล่ะบาดนี้ ที่จริงเขาก็อยู่แต่เขาเด้ เขาก็ย่างไปโรงเรียนตลาดแต่เขาเด้ เจ้าของอยากได้เขาเองเลยนำเนาะ พอดีผู้นั้นก็หาผัวยากอยู่เลยเอา ส่วนตัว เอาแล้ว คืออีบูดนี่แหละ คือมันต้องโสตายเด้ คนผู้สิไปจีบมัน เพราะว่ามันเป็นตาย้าน หน้าเข่งตึงอยู่ บ่เคยยิ้มจักเทื่อ ทั้งบูดตึงอยู่ หลายคนแล้ว บ่มีผู้ใดกล้าเว้านำกู มีผู้เว้าผู้เดียวเอาเลย จั่งซั้นแหละ บูดบึ้ง บ่ได้มาก็หวงได้บัดนี้ แม่นบ่ล่ะ ขนาดบ่ทันได้ตายเด้ ตะกี้ยังซิมรีบเด็กน้อยอยู่ ถ้ากูตายแล้ว บ่ได้มาเอาผัวกู กูสิมาหักคอมันว่าซั่น โอ้ย ก็เป็นตาฮักดอก มันหายากเนาะ ต้องกล้าหาญเด็ดเดี่ยว คนที่ไปจีบ เฮ้ย ซั่นแหละ หาก็เว้านำคนนี่เด้ ตั้งแต่เฮามานี่ ตั้งแต่กี้มันเว้านำไผเด้ ซั่นแหล้ว แต่มันยิ้มมันหัวอยู่ ตั้งแต่มันได้มาฟังธรรมะ ซั่นแหล้ว ดังนั้นมีแต่ความอาฆาต โมโห โกรธเกรี้ยว ไผเว้าบ่ถืกใจบ่ได้ จึงเงี่ยงใส่เขาโลด สายตาจึงเงี่ยงเด้ ใส่สายตาฆ่า ว่าซั่นเด้ โอ้ย อีห่าเอ้ย ฆ่าเจ้าของบ่จัก นั่นล่ะ สิเงี่ยงเบิ่งผู้นั้น สิเงี่ยงเบิ่งผู้นี้เด้ จั่งซั้นแหละ เขาย้าน เขาเลยบ่อยากเว้านำ สละคิดเบิ่งดีๆ เด้อ ทุกสิ่งทุกอย่าง สรรพสิ่งทั้งหลายทั้งปวง มันเป็นอยู่ของมันเช่นนั้น แต่เฮาทั้งหลายแหละ เหล่านี้น่ะ มีความปรารถนาต้องการอยากได้มันเอง เหมือนกันนั่นแหละ กับต้นไม้ มันอยู่แต่มันแต่โดนคักเด้ พอแต่เฮาตาไปเห็นปั๊บ เอ้า คืองามแต่ทุก อยากเอาไปเฮ็ดเสาเด้ เอาไปเฮ็ดวงกบเด้ เอาไปเฮ็ดนั่นนี่เด้ เนาะ บ่ต่างกันเลยนะ สิว่าหยัง ม้กระทั่งว่าอารมณ์ เฮายังอยากได้มันถูกใจในอารมณ์ของเฮาเอง บังคับผู้อื่นให้ตามใจเจ้าของเด้บัดนี้เนาะ เกิดเป็นอารมณ์เลย อยากให้ผู้อื่นยอมรับมั่ง บังคับผู้อื่นให้เฮ็ดไปตามที่ตัวเองอยากให้เป็นมั่งเนาะ ธรรมดาบ่ นั่นแหละ ทั้งหลายเหล่านี้มีแต่เฮาเด้อเป็นผู้สร้าง ความรักผู้ใดสร้าง ความเกลียดผู้ใดสร้าง ตัวเฮาเอง บ่มีผู้ใดสร้างให้ ทุกสิ่งทุกอย่างมันมีมาอยู่แล้ว โลกมันก็เป็นของมันอยู่แล้ว โลก เฮาเกิดเวียนว่ายตายเกิดอยู่ในโลกอันนี้ ติดอยู่ในโลกอันนี้ หมุนอยู่ในโลกอันนี้ สิเว้าอีกแบบหนึ่งว่าโลกนี้เฮาสร้างขึ้นเองซ้ำ แม่นบ่ล่ะ แต่ในเมื่อเฮาสร้างมันขึ้นมาเองแล้ว โลกอันนี้ จักว่านี่โลกหยัง โลกแห่งความโลภ ความโกรธ ความหลงนั่นแหละ เฮาเลยมาติดอยู่ในโลก เลยเอิ้นว่าเฮาสร้างโลกนี้ขึ้นมาเอง ในเมื่อเฮาสร้างขึ้นเองได้ เฮาก็ต้องทำลายได้คือกัน หังบ่แม่นเอาไปค้อนไปทุบโลกเด้ ทำลายใจเจ้าของเองนั่นแหละ รู้จักบ่ ที่มันยึดติดอยู่ในโลก ที่มันเป็นเจ้าของโลก ในเมื่อโลกนี้เฮาสร้างขึ้นเอง เฮาก็ต้องทำลายมันได้เหมือนกัน สร้างเองทำลายเองในตัวเองนั่นแหละ นั่นแหละ ที่สุดของโลก มันบ่แม่นอยู่ดวงดาวดวงเดือนหม่องใดเด้ บ่แม่นอยู่ขอบฟ้าพุ้น บ่แม่นอยู่ไกลโพ้นในระหว่างทะเลเด้ ที่สุดของโลกก็คือที่สุดในใจของเฮาเอง เมื่อหมดความยินดี เมื่อหมดความปรารถนา แล้วมันก็สุดเองดอก โลกนี้ก็เลยอยู่เป็นเฉพาะโลก คือนักวิทยาศาสตร์ทั้งหลาย ดาวมันก็อยู่แต่ดาว มันพากันคิดจั่งใด มันจั่งพากันอยากไปกันเนาะ ก็จั่งซั้นแหล้ว ดาวมันอยู่แต่ดาวแต่โดนแล้ว แต่ของหักก็เกิด ไม่เห็นคันอยากไปโลด อยากได้ดาวได้วันนี้เนาะ เป็นจักหัวแล้ว ดินที่เจ้าของอยู่แล้ว ก็ยังพัฒนาบ่อาจสามารถสิสร้างความเจริญอิหยังได้ สิไปสร้างอิหยังกับดาวดวงอื่นอีกเนาะ ความเจริญของโลก เมตตา รักผู้อื่นเสมอตน รักตนเสมอผู้อื่น บ่คิดทำลายผู้ใดเลย นี่ กรุณาช่วยเหลือสรรพสัตว์ทั้งหลาย บ่มีที่สุด บ่มีประมาณ ไม่เลือกว่าทั้งมนุษย์และอมนุษย์ มุทิตา บ่เคยอิจฉาริษยาไผ อุเบกขาวางจิตเป็นกลางเสมอภาค ทั้งบุคคลและสัตว์ ทั้งมนุษย์และอมนุษย์ บ่ลำเอียง บ่โอนเอียงนะ ตั้งมั่น บ่หวั่นไหวกับสิ่งที่เข้ามากระทบกระทั่งตัว มันก็อุเบกขาเองนั่นแหละ นั่นแหละ วิธีฝึกหัดปฏิบัติ เพิ่นก็บอกสอนแล้ว ในปฐมชารสูตร หรือปฐมนานาชารสูตร อันเกี่ยวเนื่องกับโมเนยยปฏิปทา ที่พระพุทธเจ้าสอนอันเป็นอเนกปริยายกับพระนารกะนะ จึงเรียกว่าบทที่เพิ่นสอนนั่น ถ้าเว้าเรื่องสูตรก็เรียกว่า ปฐมะหรือปฐมนานาชารสูตร บุคคลบางหมู่เหล่าที่พอใจอยู่แล้วในเพียงแค่ปฐมฌาน เป็นผู้มีวิตก มีสติรู้อยู่กับลมหายใจเข้าออก ไม่ส่อส่ายความคิดไปที่ไหน อาการปีติย่อมเกิดขึ้น เขามีความยินดีอยู่เท่านั้น เขามีความพอใจอยู่เท่านั้น เขามีความสุขอยู่เพียงแค่ปฐมฌานเพียงแค่นั้น แม้บุคคลผู้เช่นนั้นกระทำตลอดวันหนึ่งและคืนหนึ่ง แม้เพียงแค่รัดข้อมือเดียว นี่ไหม นี่ได้ที่มาคำว่ารัดข้อมือเดียว หรือเพียงแค่เหยียดแขนออก คู้แขนเข้า บุคคลผู้นั้นเมื่อแตกกายทำลายขันธ์ เขายังเข้าไปเป็นหมู่เทพนิกายแห่งพรหมทั้งหลาย นี่ไหม ไปเกิดในเทพนิกายแห่งหมู่พรหม อย่างเบื้องต่ำเบื้องช้า เรียกว่าพรหมปริสัชฌาน จะว่าล่ะ ได้ไหม พรหมชั้นที่หนึ่งหรือที่สอง จะว่า อยู่ในระหว่างนี่คือ พรหมกายิกาจะเป็นพรหมปริสัชฌา ระหว่างที่หนึ่งและที่สอง มีอายุหนึ่งกัปถึงสองกัปนั่นนะ แล้วก็พูดถึงว่าบัดนี้ เรียกว่าโลกิยฌาน ปุถุชนทั้งหลายผู้มีความยินดีพอใจในฌาน ไม่ว่าจะเป็นความยินดีพอใจ ในฌานที่หนึ่ง ที่สอง ที่สาม ที่สี่ ห้า หก เจ็ด หรือแปด คืออรูปฌานทั้งหลายเหล่านั้น เพราะไม่ได้อาศัยธรรม เพราะไม่ได้อาศัยความแนะนำสั่งสอนแห่งเราตถาคต บ่ได้มีผู้นำความจริงนั้นเข้ามาแจกแจงแสดงให้เธอทั้งหลายเหล่านั้นได้รู้ความเสื่อม จากว่า บ่ได้รู้ว่าสิ่งทั้งหลายทั้งปวงมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา เขาไม่รู้ในความเสื่อม แม้นเขาจะยินดีพอใจในเพียงแค่ปฐมฌาน บุคคลผู้นั้นก็ย่อมเข้าสู่ความ เมื่อแตกกายทำลายขันธ์ เข้าใจบ่ ก็ย่อมเข้าไปสู่เทพนิกายแห่งหมู่พรหม เข้าใจบ่ล่ะ แม้นฌานที่หนึ่งเหมือนกัน โลกุตตรฌานนี่อาศัยคำสอนพระพุทธเจ้า โลกิยฌานไม่ได้รู้คำสอนพระพุทธเจ้า บ่ได้รู้ความจริงโดยธรรมชาตินะครับ เนี่ย ฌานนี้เข้าเหมือนกัน ได้เหมือนกัน ทำเหมือนกัน เข้าใจบ่ แต่ว่าต่างตรงที่ความเห็นหนึ่งเด้ นี่อาศัยพระปัญญาแห่งพระศาสดา พวกเฮานี่อาศัยปัญญาของพระพุทธเจ้าเป็นเครื่องนำทาง แต่พวกนี้ไม่ได้อาศัยปัญญาแห่งท่านผู้ใด แต่ว่ามีความยึดมั่นถือมั่นในความสงบที่นี้ เขาพอใจในวิตก เขาพอใจในวิจาร เขาพอใจในปีติ เขาพอใจในอารมณ์ที่เป็นเช่นนี้ จึงเรียกว่าปีติสุขเอกัคคตา เขามีความยินดี เขามีความพอใจอยู่เฉพาะเพียงแค่นี้ เมื่อแตกกายทำลายขันธ์แล้วย่อมเข้าสู่พรหมโลกที่หนึ่ง จั่งซั่นแหละ ผู้นี้ก็เมื่อพอใจเช่นนี้เหมือนกัน ย่อมเข้าสู่พรหมโลกที่หนึ่งเหมือนกัน แต่ว่าบุคคลผู้ได้สดับตรับฟังธรรมเทศนาจากพระศาสดา รู้อริยสัจ จากว่ารู้อริยสัจ รู้ปฏิจจสมุปบาท รู้อนิจจังทุกขังอนัตตา บุคคลเช่นนี้อาศัยธรรมทั้งหลายเหล่านี้ ย่อมเลื่อนขั้นขึ้นสู่ จากว่าขึ้นบนไปเรื่อย อันนี้บอกความแน่นอนบ่ได้ บางทีก็บรรลุอรหันต์ในพรหมปริสัชชาเลย หรือพรหมกายิกาเลย บางจำพวกขึ้นไปสู่อนาคามี แล้วก็ได้นิพพานในพรหมห้าชั้น สุทธาวาสห้าชั้น นั่น มันเป็นตาเฮ็ดเอาเด้ล่ะ บัดนี้ผู้ได้ฌานที่สอง โดยพวกโลกิยฌาน ใช่ปะ แม้นฌานที่หนึ่ง แม้นฌานที่สอง สาม สี่ ห้า หก เจ็ด แปด จึงเรียก เว้ารวมกันง่ายๆ รูปฌานกับอรูปฌาน รวมกันง่ายๆ เมื่อแตกกายทำลายขันธ์ เขาก็ย่อมเป็นหมู่พวกแห่งหมู่เทพพรหมทั้งหลายเหล่านั้น ตามลำดับขั้นที่เขาได้ แต่ว่าเมื่อหมดอายุ เห็นบ่นี่ สิ้นฤทธิ์สิ้นกรรมหรือสิ้นบุญหมดอายุ ส่วนมากจะลงสู่อบายภูมิ น้อยนักหนาเด้สิได้เป็นคนอีก น้อยเด้ มีอยู่ แต่ว่าบ่มี มีอยู่ แต่น้อยนักหนา เพราะฉะนั้นเพิ่นสิว่าระหว่าง เปรียบดุจดังว่าขนโคกับเขาโค นั่น อันนี้คือพวกโลกิยฌาน เข้าเหมือนกัน ทำเหมือนกัน ได้เหมือนกัน กับโลกุตตรฌานได้เหมือนกัน แต่นี่เราอาศัยความรู้แจ้งเห็นจริง คือเรียกว่าอาศัยปัญญาของพุทธเจ้า อาศัยธรรมที่พระพุทธเจ้าออกมาแสดง แต่ว่าพวกนี้บ่ได้อาศัยธรรม บ่ได้ฟัง เขาติดอยู่เพียงเช่นนั้นเอง เขาสิติดอยู่หั่น ผู้ติดอยู่ในอรูปฌาน ทำความรู้สึกอยู่ในว่าอาการหาที่สุดไม่ได้ เขาสิอยู่ในความรู้สึกที่อาการหาที่สุดบ่ได้เลย เวิ้งว้างเวิ้งว้างไปเรื่อย แต่เป็นอารมณ์เป็นหนึ่ง นี่คืออรูปฌาน มีอารมณ์เป็นหนึ่งเหมือนกัน มีวิตกวิจารปีติสุขเอกัคคตาได้คือกัน ใส่ความนึกพวกนี้ จักว่า ลักษณะนั้น นึกไป ออกจากกายไปเลยนะ นึกไปเรื่อย นึกไปทั้งอากาศ จักว่าล่ะ จั่งซั่นล่ะ พวกนี้ไปสู่อรูปภพ มีอายุเป็นอสงไขยได้บาด แต่ว่าเมื่อหมดอายุย่อมลงสู่อบายภูมิเป็นส่วนมาก เหมือนเดิมเบิ่งดู แต่ผู้อาศัยปัญญาของพระพุทธเจ้าบ่เข้าสู่อรูปฌานเด้ บ่เข้าสู่เด้ อยู่ในรูปฌานนี่ นี่แหละจึงบอกว่าให้ทุกคนเอาแค่หนึ่ง สอง สาม พอละเฮา บางทีมันเข้าไปสู่อรูปฌาน มันบ่เข้าใจก็มีเด้ มันเลยไปแล้ว จักว่าใช้ปัญญาบ่ได้พวกนี้ หรือว่าผู้ใดตายเพียงแค่ปฐมฌาน อย่างน้อยก็พรหมกายิกา จังปริสัชชา ปโรหิตา มหาพรหมา ปริสตาภา อาภัสรา นี่ก็ไล่ขึ้นไปเท่าเลย พูดอวิหา อัตตปา สุทัสสา สุทัสสี อากานิกา ว่าไปเรื่อยล่ะ พรหมโลกมันมีอยู่ รูปฌานแห่งพรหมโลกมีอยู่ 16 อรูปฌานนี่เรียกว่าพรหมมีอยู่ 20 จั่งซั้น สวรรค์เด้ หก มนุษย์หนึ่ง เข้าใจบ่ล่ะ นั่นแหละ เรียกว่าทุกคน โอ้ย อย่าเฮ็ดน้อยหลายเถาะ อันที่ว่าเพียงแค่รับข้อมือเดียว อย่าเฮ็ดน้อยหลาย อย่าเชื่อเพิ่นหลาย อันตัวนี้ มันน้อยโพดเนาะ มันก็สิชินได้จั่งใดเฮ็ดน้อยกว่านั้น เถียง อันนี้ต้องเถียงจักหน่อย ก็อย่าเข้าข้างเขาหลาย เขาพอส่ำนั้นหนึ่ง แต่ว่าอยู่สมัยนั้น ของสมัยของเพิ่นเองมีชีวิตอยู่ อาจจะแม่นอยู่เนาะ แต่ว่าสมัยนี้สัตว์นรกหลายคักปานนี้เนาะ คือจั่งมาฝึกนี่ถามเอาส่ำเฮาโลด ป๊าดโธ่ ส่ำหม่องใด เฮาบ่มีหม่องส่ำหรอก เฮาบ่มีหม่องเทียบหรอก เฮาบ่มีขันแหมเนาะ มาฮอดอยากเอายอดมันโลด จักเป็นจั่งใด พระอรหันต์เฮาก็บ่ฮู้จัก จักมันเป็นจั่งใด พระอรหันต์ก็เลย นอนบ่หลับ จักสิบอกเลย มันเป็นโตแบบใดนอนะ เขาเป็นอยู่จั่งใด เขาคิดแบบใด เขานึกแบบใด พระอรหันต์ เฮาก็คิดบ่ออกเนาะ เขากินข้าวแบบใด เขาลอยไปเลยบ่ หรือจั่งใด พระอรหันต์นี่ พระอรหันต์นี่บ่เว้า บ่หัวบ่เนาะ บ่กินข้าวกินน้ำบ่ บ่ถ่ายบ่ บ่ด่าคนบ่ เขาก็บ่ฮู้จักคือกัน มาถามว่าพระอรหันต์เป็นใด กูก็บ่ได้เป็น กูสิฮู้จักบ่ ไปถามผู้เพิ่นเป็นตั๊ว นั่นแล้ว จักเป็นจั่งใดพระอรหันต์ก็เลย ลอยลงเลยบ่ น่าเนาะ โอ้ย ยากกว่านั้นเป็นแมงเด้ เนาะ ตัดสิน ต้องตาแก้วนะ เคยเห็นแต่มือหนึ่งเด้อ จักมือไผ อันนี้ ข้อยฮู้จักอยู่ว่ามือไผ นี่ อยู่ปากขอบน้ำสาง จักว่านี่ พุ้น ขุดมาจากเลย นรกมันมีอยู่แปด แล้วเลยไป 16 ชั้นเด้ ว่าธรรมดา ว่าธรรมดาเด้ พวกนี้ ขุดมาเบิดนั่นแหละ มื้อนี้ ขุดมาเบิดนั่นแหละ ไปสิจักทีบจักแดนหยัง จอบแต่ตะเคียดอย่างเดียวเนาะ ขนาดพวกเฮาบอกเฮาสอนยังขี้เคียดให้เฮาอยู่เด้ เดี๋ยวนี้ พวกบ่ถืกใจ ไปเคียดหลายก็ไปผูกคอตาย เขียนจดหมายบอกไว้พร้อมเด้ เนาะ แต่สั่งกินขี้ดัง ยังบ่ทันได้เห็นผู้ใดเคียดให้จักคนอยู่ บ่เห็นเขียนจดหมายบอก ผูกคอตายให้พร้อม ได้เบิ่งพร้อมเนาะ แต่กินขี้ดังเบิ่งต่างหน้าเบิ่งดู มันทนขนาดเด้นี่ก็เลยธรรมดาบ่นี่ เขาเอิ้นว่ากายินทรีย์จักว่าทันได้แข็งแกร่ง แต่ว่าใจแข็งแล้ว จักว่าล่ะ ใจแข็งแล้ว แข็งก็ตาจุ้ยตาสินก็แล้วกันนา แม่นว่าซั่น เจ้าก็ ร่างกายเจ้านี่แข็งแกร่งบริบูรณ์อยู่ ใจเจ้าหั้นอ่อนแอเนาะ ที่ละว่าบ่ยอมรับ มันบวชได้เด้ เจ้าบวชบ่ได้เด้ เจ้าก็ไปนอนเฝ้าของเจ้าอยู่เฮือน อันนี้มันนอนเฝ้าวัดก็ได้เด้ เห็นบ่ เห็นบ่ มันมีคนมาบุกรุกรังแกวัดเด้ มันมาปกป้องวัดได้เด้ ถือค้อนน้อยๆ คานี่แหละ แล่นอ้อมบอกหมู่บอกพวก มาแล้ว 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 เขามาแล้ว พระเพิ่นไปหลายๆ เลย มึงฮู้บ่ มึงจักตีน พระกูอยู่นี่ เขาว่าเด้ ธรรมดา นี่เอิ้นปกป้อง เรียกว่า ขนาดมาแต่พุ้น คิดฮอดหลวงพ่อได้มา ย้านบ่มีผู้ใดปกป้องหลวงพ่อ ก็แม่นของมันตั๊วเนาะ ซั่นตั๊วมันมาปกป้องหลวงพ่อเด้ พุ้น ภูลังกา หลวงพ่อมีแต่ตี มึงก็คิดฮอดอยู่ คิดฮอดเก่านั่นล่ะ บ่ซังหลวงพ่อบ่พอ เครียดอยู่บ่พอ มันว่า มันคิดฮอดขนมหรือคิดฮอดหยังกันแน่กัน คิดฮอดหลวงพ่อ มันว่า โอ้ กูบ่ใจอ่อนดอก กูตีคือเก่า สิมาปากหวานอีก ตีคือเก่า ตีเจ็บกว่าเก่าอีก นั่นแหละ แต่เขาเสียสละ เพิ่นปกป้องสถานที่อันเป็นสาธารณกุศลได้ เห็นบ่ เสียสละปกป้องบุคคลที่มีประโยชน์ต่อโลกพร้อม แม่นบ่ล่ะ มันแวกขึ้น คนก็ตื่นมันคือกันอยู่เด้ล่ะเนาะ ธรรมดาบ่ นั่นแหละ นี่เรียกว่าใจเขามันแข็งแล้ว ในตอนนี้ เรียกว่าตอนหน้าไม่รู้ เฮาบ่ฮู้จักดอกอนาคต แม่นบ่ล่ะ คือตาจุ้ยเจ้าฮู้จักอยู่ว่าสิเห็นหลวงพ่อนี่ เอา นะ ไปจั่งซั้นตั๊ว พวกเจ้าสิปรุงแต่งอดีตไปหาอนาคตไปเฮ็ดหยังเนาะ คือบ่รู้จักในปัจจุบัน เพียงแค่ปฐมฌานมั่ง ทุติยฌานมั่ง ตติยฌานมั่ง ตัวที่สี่มันเข้าเองดอก เฮานิยมแค่สามตัวนี้เด้อ ตัวที่สี่นั่นถ้าชำนาญแล้ว แล้วแต่ไผสิเฮ็ดจั่งใดเฮ็ดไปเถอะ เพราะว่ามันชำนาญแล้ว มันเป็นของมันเอง แต่อยากให้ทุกคนชำนาญนี่ มัคคะชาระ นี่ สูตรตัวนี้ ให้มันคล่องเด้อ คำว่ามัคคะคือหนทาง ฌานก็คือว่าการเพ่ง ให้ชำนาญในการเข้าออก เข้าใจบ่นี่ ชำนาญในการจับลมปั๊บ อุณาโลมขึ้นปั๊บ หรือปีติขึ้นปั๊บโลดนะ บางคนถ้าปฐมฌานนี่ มันชำนาญแล้ว ทุติยฌานมันเป็นเอง เฮาแค่มีสติรู้อยู่ คือรู้สึกในตัวของเฮาเองเท่านั้นเอง ตติยฌานก็เหมือนกัน ส่วนจตุตถฌานมันสิเผลอเข้าของมันเอง เผลอเข้า ดูเข้า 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 เกิดความชิน จับทางเข้าเอาเองได้ กำหนดเข้าได้เลย จั่งซั้นแหล้ว กำหนดเข้าได้ คือหมู่ผู้เพิ่นเก่งพุ้นละ พระโมคคัลลาพุ้นละ เอารุ่นนั้นละเฮามาเทียบ เพิ่นเข้าสี่ลงมาสามปั๊บ เพิ่นก็เหาะไปโลดเด้ บ่ไปนั่งหลับตาเฮ็ดเด้ ไปแบบมืนตานี่เด้ เขาเจ้าไปนั่นน่ะ แบบมืนตา แบบเว้าโวกเวกโวกเวกนี่เด้ จั่งซั้นแหล้ว ไปแบบนี้ บ่แม่นไปนั่งหลับตา โอ้ย เขาฆ่าก่อนปานนั้น จั่งซั้นแหล้ว คือเขาเจ้าคล่องแล้ว แต่ว่าเขาเจ้าไปเลยเด้ นึกๆ มันก็ไปโลด เพราะมันคล่อง จั่งซั้นแหล้ว แต่ผู้ใดคล่องแล้วในเอาอารมณ์ของฌานสี่มาเข้าสู่อัปปนาสมาธินี่ ปั๊บ เป็นโลดเด้ จักบ่ล่ะ จั่งซั้นแหละ โอ้ บ่เป็นหยังดอก ฟังเนาะ นั่นแหละ ผู้ใดอยากติดตามพระสูตรนี้ว่ามีแหล่งที่มาอันใดก็กดเข้าไปในโมนยปฏิปทาเด้อ จะสิเห็นดอก ปฐมฌานสูตรเด้อ ชื่อมัน ปฐมนานาฌานสูตร คำว่ามีคำว่านานานี่ เพิ่นไล่อธิบายความละเอียดไปเบิด ตั้งแต่ปฐมฌาน ทุติยะ ตติยะ จนถึงอรูปฌาน แปดอย่าง แปดอย่างเลย เพิ่นไล่นั่นน่ะ เรื่องนานาฌานสูตร จั่งซั้น ไปกดหาเบิ่งเอา แต่เขาจะลงบ่ลงไม่รู้ อันนี้ ในยูทูบ บ่แม่นว่ามันสิมีเบิดทุกอย่างดอก เนาะ ถ้ามีเบิดทุกอย่าง กูก็กดเอานิพพานในหั่นโลดแล้ว เนาะ แต่สิมี มันอยู่ในประสบการณ์เด้อ สิบอกให้ มันอยู่ในประสบการณ์นี่ มันอยู่ในความรู้สึกนี่เด้อ นั่นแหละ เอา สมาทาน